세상의 모든 재미 마리아와 친구들. 오케이. 아랫났지. 아는데. 아는 말 야! 구독해주세요! 네 여러분 안녕하세요. 제 말의 친구들 로기 미니. 마리아입니다. 와. 오늘 왜 저희가 남자들만 왔냐? 칙칙합니다. 바로 게임. 여러분 게임. 게임, 맞아요. 저번에 저희 클래식을 효과만 듣고 게임 맞추기 했었죠. 네. 그거 바로 두 번째 게임으로 제가 문제를 내도록 하겠습니다. 뭐죠? 어떻게 어떻게 되는가요? 그러면 처음에 맛보기로 한번 연습 게임입니다. 이거는 먼저 퀴즈를 낼게요. 클래스를 아레나 입장할 때 나오는 소리. 오 어려워. 그거가 몇 아레나인지 오 마이 갓 어려워. 한번 가도록 하겠습니다. 이건 약간 잘 들으세요. 잠깐. 기다려. 연습 게임입니다. 갑니다. 미니. 다들 뭡니까? 아레나. 료야라는 뭡니까? 그 아레나 같이 아닙니다. 트레이닝 캠프. 훈련 캠프. 그래요? 그러면 이건 알겠죠? 봐봐요. 아레나 4 펠카의 놀이터 아닌데? 로기 잠깐만 뭡니까? 아레나 1 고블린 스타디움 맞았어요. 다시 한번 들어볼게요. 아레나 1입니다. 깜짝이야. 연습 게임이니까 이거 못 풀기. 기풀 게임. 이게 문제 나갑니다. 아레나 문제. 아레나 문제 내가. 아니 보지 마세요. 아니 보지 마세요. 그러면 더 옆으로 해요. 자꾸 보게 돼요. 알았어요. 갑니다. 럭이 빨랐습니다. 네, 뭡니까? 다시. 아레나 4 땡! 뭐지? 아레나 2. 아레나 찍는 거 아닙니까 지금? 로기 아레나 3 와우 정답! 마리아 경기죠. 제가 한번 다시 들어볼까요? 버려. 갑니다. 아버님 이름 내요. 오 멋있어요. 와. 딴딴딴딴딴. 다음 문제 갑니다. 미니가 빨랐어. 아레나 4. 아레나 4 이름 뭐예요? 백화의 놀이터. 맞았어. 갑니다. 미니. 이 맞지? 자기네 작업실. 뭡니까 아레나 몇 시? 아레나 6. 장난이야. 안돼. 아레나 이거. 자 지금 2대1 2대1이죠 여러분. 심장된다. 섞습니다 이제. 미니. 뭡니까? 아레나 10. 아레나 10 맞나요? 네 맞아요. 호그 마운틴. 로기래요. 아니에요 미네 맞았어요. 다음 문제 바로. 3대 로기 뭡니까? 전설을 해. 와. 아레나 11. 그러면 다음 문제 갑니다. 요시. 제가 여기서 못 벗어나고 있습니다. 진짜 어딘지 알겠다. 로기 뭡니까? 아레나 8 어느 골짜기 맞습니다. 4대 4. 갑니다. 준비하시고. 로기 오케이 아레나 7. 아는데 아레나 9 맞아. 아레나 다시 들어볼게요. 이거는 이제 몸풀기였고 지금부터 갑니다. 뭐 이거 다 연습 문제예요? 연습 문제였습니다. 아니요. 기풀기. 추억의 게임입니다. 추억의 게임. 다 점수 리셋. 갑니다. 미니는 모를 수도 있을 것 같아요. 근데 진짜 유명한 게임입니다. 오케이. 갑니다. 이게 로기가 로기 미니가 빨랐어요. 카트라이더. 로기 슈퍼 마리오. 맞아요. 와. 카트라이더. 렛츠고. 미니 알아요 슈퍼 마리오? 뭐예요? 이거 진짜 이거 알 수 있을지. 이때요. 갑니다. 이때요. 이거는 요즘 게임. 요즘 게임. 아주 핫한 게임. 혹시 그거? 승리. 미니. 승리. 미니. 로기. 미니. 그게. 미니한테 한 번만 더 I love 한 번만 더 들려줄게요. 한 번만 더 네. 들려줄게요. 생각하게 해줄게요. 저 로기 맞아. 제가 바로
빠빠빠빠 오버워치. 오버워치. 그러니까. 짤. 미니 이거는 미니한테 먼저 기회 진짜 오케이. 맞출 수 있을 거예요. 오케이. 알았어. 다시 들어볼게요. 나 알았어. 아니에요. 미니한테 기회 다시. 와, 드릴게요. 미니가 제일 좋아하는 게임인데 와. 갑니다. 다시 들어보세요. 와, 이거 어떻게 갑니다. 맞춰? 아, 이거 리메이크네, 리메이크. 이거 짜서 만든 거. 예. 오빠께 뚫게 마리아와 친구들, 마리아와 친구들, 로기 미니 마리아, 에비바디. 많은 친구들. 게임 맞추기. 아비. 문 여는 갑니다. 소리 갑니다. 뭐예요? 들어봐요. 이거 인챈트 먹는 소리. 잘 만들었다. 이거 흙 걷는 소리 맞나? 네 맞습니다. 근데 다 마인크래프트 효과음으로 만드는 거네요. 그 다음에 갑니다. 이 게임은 미니한테 먼저 한번 기회 주세요. 알겠습니다. 진짜 유명한 게임. 와우. 미니가 얘기했던 거에 답이 있었습니다. 이거. 미니 모르겠어요? 네. 로기님 맞히시죠. 아, 이거 모르겠어요, 진짜? 미니가 아까 말한 건데. 카트라이더. 아 맞습니다. 아. 근데 이거 진짜 이건 알까? 그럼 같이 맞추는 걸로 이제. 네 같이 맞추는 걸게요. 제가 문제 내니까 한번 맞히는 걸로. 네, 알겠습니다. 저랑 대결하는 겁니다. 아니. 갑니다. 미니. 뭐 이거? 룰링 스카이. 아 되게 이것도 유명한 게임이에요. 오, 진짜요? 네. 아뭔 게임일 것 같아요. 뭐지? 힌트? 마레님 시대 게임인가요? 아닙니다. 최근에도 계속 핫한 게임입니다. 도티님도 많이 했어요. 아! 미니. 네. 스페이스 소리죠? 아닙니다. 아니라고요? 뭡니까? 뭐? 뭐지? 여기 기회 마지막 기회. 뭐야? 제가 이긴 겁니다. 그러면 아, 네네네. 좀비고. 그러네. 좀비고네. 다시 한번 들어볼게요. 일렉 소리. 추억의 게임 한번 가도록 하겠습니다. 알겠습니다. 완전 추억의 게임입니다. 진짜 유명한 게임이었어요. 이걸로 엄청난 돈을 벌었습니다. 이 회사에서. 여러분들도 아시겠나요? 나 이거 게임? 들었는데. 다른 게임입니다. 진짜 유명한 게임. 잠깐만. 노래 진짜 좋지 않습니까? 제가 진짜 좋아했던 게임입니다. 힌트 하나 드리겠습니다. 오케이, 네네. 띠리링? 에? 띠리링? 띠리리? 네, 뭔가 먹을 때 나는 소리입니다. 띠리리? 뭐지? 포켓몬스터. 아닙니다. 정답! 동물의 뭐? 제가 2점입니다, 이제. 뭐예요? 소닉. 막 달릴 때 나오는 BGM이에요, 여기 다? 돈을 먹을 때 띠리리. 소닉이었습니다, 소닉. 네, 지금 잠깐 룰을 바꿨습니다, 여러분. 너무 쉬워. 그럼 다른 서로 다른 공격을 거. 하는 걸로 해서 3점 누가 못 쳐내나? 지금 2점 제가 획득한 겁니다. 근데 이거 어려울 수도 있어. 유명합니다, 이거? 이거. 조용히 이거 해주세요. 그거 아니에요? 공포 게임입니다. 힌트 드릴게요. 공포 게임입니다. 이게 공포 게임이라고요? 멈추세요. 밴디? 밴디? 맞았어! 아시는 거 아니죠? 추억의 게임에 대한 노래를 해봤는데 미니가 약간 옛날 게임들을 잘 몰라서 네. 어쨌든 여러분들도 친구들하고 한번 도전해 보시죠. 재밌네요.